네, 여러분 안녕하세요. 지구과학 13강 시작하겠습니다. 교과서는 59페이지를 펴보기 바랍니다. 자, 오늘은 단원을 넘어가서 지사학의 법칙이란 것을 배우겠습니다. 이 지사학의 법칙이 무엇이냐면, 우리는 흔히 과거의 어떠한 사실을 알고자 할 때 역사책을 보곤 합니다. 그리고 우리가 배우는 과목 중에서도 우리나라의 역사를 알기 위해서 한국사, 한국의 역사라는 과목을 배우기도 합니다. 하지만 이것은 인간이 기록해 놓은 사료들이고 사실들이고, 지구의 이 지구, 특히 이 지질, 그러니까 땅의 역사를 알기 위해서는 어떻게 해야 될까요? 그 방법은 바로 땅에 기록되어진 역사를 보는 방법이 있습니다. 자, 그러면은 어떻게 해서 땅의 그러한 기록들, 땅의 역사가 어떻게 기록이 되었는지 알아보도록 하겠습니다. 자, 이 부분은 그 땅의 역사를 한마디로 지사학이라고 일컫는다고 설명을 한 부분입니다. 자, 내려갈게요. 자, 특히 이 지구의 역사, 그러니까 지질 역사, 지구의 역사에서는 가장 중요한 게 뭐냐면 지층의 선후 관계를 아는 게 가장 중요해요. 그 땅에 무슨 일이 있었는지는 그런 퇴적물이나 화성암 혹은 변성암들의 특징을 보면 그 땅에 어떠한 일이 일어났는지 알 수 있어요. 하지만 어떤 순서로 지층이 쌓였고, 어떤 순서로 변성작용을 받았고, 어떤 순서로 마그마의 화성작용을 받았는지는 알 수가 없어요. 그렇기 때문에 우리가 여러 가지 자료를 가지고 그것을 판단을 해야 됩니다. 그러한 판단을 하는 것이 바로 선후관계를 밝힌다라고 하는 겁니다. 자, 그래서 지사학에서는 지구의 역사인 지사학에서는 지사학 그 원리를 다른 말로 뭐라고 그러냐면 동일 과정의 원리라고 합니다. 동일 과정의 원리. 자, 동일 과정의 원리가 무엇이냐면 지질학자들이 지층의 선후 관계를 판단하기 위해서 여러 가지 지층의 특징들을 연구를 해야 되는데요. 그 특징들이 만들어지는 과정이 지금과 같다 라는 말입니다. 그러니까 지금 화산 폭발이 일어나는 것이 과거에서도 화산 폭발이 일어났었고, 지금 생물들이 사는 것과 같이 과거에서도 생물이 살았다. 그리고 지금 현재 퇴적물이 쌓이는 그런 모양이나 형태, 특징과 같이 똑같은 그런 원리로 과거에도 그러한 똑같은 특징을 가지고 퇴적물들이 쌓였다, 형태를 가지게 되었다라는 말입니다. 선생님 말이 좀 어렵게 한 것 같은데 당연한 거예요. 물이 흐르는 방향에 따라서 사층리가 모양이 결정되는 것과 같이, 그리고 물의 흐름이 얇고 그리고 반복되는 특성을 가지고 있었다면 연흔을 가지게 되는 원리와 같이, 과거에서도 그러한 환경이 있었다면 연흔을 가지게 되었고 사층리를 가지게 되었고, 그런 말입니다. 자, 어렵지 않아요. 자, 그래서 지사학의 원리라는 말을 선생님이 강조하고 있죠. 원리가 바로 동일 과정의 원리라고 한다. 자, 그 다음으로 자, 이 사진 보이죠? 이 사진은
뒤에 지사하기 법칙을 배우고 난 다음에 더 설명을 하도록 하겠습니다. 자, 이 다음 페이지 아주 중요합니다. 별표를 치세요. 별표를 치고 동일 과정의 원리가 지사하기 원리라 그랬죠. 하지만 여기서는 뭐라고 나와있어요? 지사하게 뭐라고 나와있죠? 법칙이라 나와있죠. 법칙. 지사하기의 법칙과 지사하기의 원리를 구별을 할 줄 알아야 됩니다. 지사하기의 원리는 한 개가 있었죠. 동일 과정의 원리. 지사하기 법칙은 총 5개가 있게 됩니다. 5개. 자, 이 5개를 모두 암기해야 돼요. 이 5개를 모두 암기해야 합니다. 자, 그럼 5개를 보도록 하겠습니다. 지사하기 법칙이 뭔가요, 선생님? 그러니까 처음 말했다시피 지구의 역사를 알기 위해서 우리가 알아야 할 법칙 5개라고 생각을 하면 됩니다. 이해를 하면 됩니다. 자, 첫 번째 법칙, 수평퇴적의 법칙. 이것도 뭐 당연한 거예요. 읽어보면 되겠는데 이 부분 읽어보면 되겠습니다. 거의 모든 퇴적층에서 퇴적물이 쌓일 때 수평으로 퇴적된다. 비스듬히 쌓이진 않는다는 거죠. 거의 모든 퇴적층에서 수평으로 퇴적이 된다. 관찰 읽어보고요. 지금 이렇게 경사져 있잖아요. 이렇게 경사져 있죠. 이게 경사져 있는 게 경사된 채로 쌓였다는 게 아니라 지층이 퇴적이 된 다음에 지각 변동을 받아서 경사가 만들어졌다라는 걸 의미합니다. 네. 두 번째, 지층 누중의 법칙. 자, 여러분 이거 토시 하나 틀리지 않고 외워야 돼요. 네. 토시 하나 빠뜨리지 않고 암기를 해야 됩니다. 지층 누중의 법칙. 지층 누중의 법칙도 당연한 거예요. 자, 먼저 쌓인 지층이 나중에 쌓인 지층보다 아래에 위치한다. 지층이 역전이 되어 있지 않는 이상 당연히 아래에 쌓인 지층이 위에 쌓인 지층보다 더 오래됐겠죠. 그렇죠? 우리 역전에 대해서 배웠었어요. 언제 배웠냐면 우리 선생님이랑 직접 대면 수업을 할 때 여러 가지 퇴적 구조를 가지고 지층의 상하 판단을 할 수 있다 그랬죠? 그 상하 판단을 함으로써 지층이 역전이 되었다, 되지 않았다를 판단할 수 있다고까지 배웠습니다. 자, 이게 읽어보고요. 지층 누중의 법칙이었습니다. 세 번째, 동물군 천이의 법칙. 동물군 천이의 법칙이라는 말은 무슨 말이냐면 시간이 지나면 지날수록 우리 지구상에 살았던 동물들은 더 진화가 됐다. 더 고등 생물들이 살게 되었다. 그래서 화성에 나타나는 그러한 생물들도 더 고차원적인, 더 진화가 더 많이 된 생물들의 화석이 발견이 된다라는 말입니다. 자, 이걸 보면 되고요. 자, 볼까요? 자, B지역을 보면 맨 아래층엔 삼엽충이 살고 있네요. 맨 아래층에 삼엽충이 살고 있고, 그 다음에 이메페와 같은 조개류 화석들이 그 다음에 보이고, 그 다음에 불가사리, 그 다음에 뭐가 보이죠? 공룡이 보이네요. 자, 여러분 알다시피 삼엽충은 고생대에 살았던 갑각류 해저 생물이고요. 그 다음에 공룡은 중생대에 살았었죠. 여러분들 딱 봐보세요. 뭐가 더 복잡한 생물인가요? 네, 삼엽충과 공룡을 딱 살펴보면 공룡이 훨씬 더 복잡한 생물로 보여지지 않나요? 그렇죠. 삼엽충 전을 보면 훨씬 더 원시적인 생물들이 살았었습니다. 그러한 화석이 드물게 발견이 되고요. 그리고 공룡 이후에도 더 복잡한 포유류의 화석들이 발견이 되겠죠. 자, 이렇게 해서 보면은 이 파란색 지층을 보면은, 자, 파란색 지층을 보면은 삼엽충도 있고 조개들도 있고 불가사리도 있고 은행나무 잎도 보이네요. 근데 빨간색 지층을, 이 주황색 지층을 보면은 삼엽충은 발견되지 않고, 그 다음에 조개들, 그 다음에 공룡, 불가사리. 자, 그러면은
어느 지층이 더 늦게 퇴적이 됐다는 걸 알 수 있을까요? 자, 주황색 지층이 더 늦게 퇴적이 됐다는 걸 알 수 있다는 거예요. 자, 지사학의 법칙을 공부하는 이유가 뭐냐면 아까 말했다시피 지구의 역사를 알기 위함이었고, 지구의 역사에서 가장 중요한 건 무엇이냐면 지층의 선후 관계를 파악하는 일입니다. 지층의 선후 관계를 파악하기 위해서 지사학의 법칙을 배우는데요. 지사학의 법칙이 앞서서 지사학의 원리인 동일과정설에 의해서 여러가지 지사학의 법칙들이 만들어졌다고 이해하면 돼요. 자, 수평퇴적의 법칙을 통해서 우리는 지층이 만약에 기울어져 있었다라면 지층이 지각변동을 받았음을 알 수 있고, 그리고 수평이 퇴적이 됐다는 걸 통해서 넓은 지역에 퇴적물이 팽팽하게 쌓였다라는 걸 알 수 있습니다. 자, 그 다음에 지층 누중의 법칙을 통해서 더 밑에 쌓인 지층이 더 오래된 지층이다. 그리고 위에 상대적으로 더 높은 곳에 쌓인 퇴적된 지층이 더 젊은 지층이다. 이렇게 해서 선호 판단이 가능하다는 걸 배웠습니다. 동물군 천위의 법칙을 통해서 더 고차원적인 생물, 더 진화가 많이 된 생물들이 많이 발견되는 지층이 바로 비교적 최근에 쌓인 지층이다 라는 걸 확인할 수 있다고 방금 배웠습니다. 자, 지사학의 법칙 나머지 두 개를 알아보도록 하겠습니다. 나머지 두 개는 우리 중간고사 대비하기 위해서 진도 나가는 것과 같은 내용이에요. 관입의 법칙, 이번 시험에도 나왔었죠. 관입의 법칙, 관입당한 암석이 관입한 암석보다 나이가 더 오래되었다. 그리고 관입한 암석은 대부분이 심성합니다, 관입암이다 할 수 있네요. 생각할 수 있겠네요. 여기 나와있죠. 관입당한 암석은 관입암보다 먼저 생성되었다. 관입의 법칙, 이건 넘어갈게요. 부정합의 법칙, 부정합의 법칙도 우리 시험 문제로 출제가 됐었죠. 부정합의 생성 원리를 간단하게 살펴보면 원래 바닷속에서 퇴적되던 지층이 어느 지각 변동을 받아서 융기를 함으로써 지표에 노출이 되고, 지표에 노출이 됐다는 것은 상대적으로 고지대, 그러니까 높은 지역에 위치했다는 것을 말하겠죠. 높은 지역에 위치해 있으니까 퇴적 작용이 잠깐 동안 일시적으로 중지되었다. 퇴적 작용이 중지되었으므로 풍화 침식 작용이 진행이 되었고, 풍화 침식 작용이 진행이 됨에 따라 원래 쌓였던 지층에서 풍화 침식의 산물인 기저여감이 나타났고, 그 기저여감을 포함한 채로 다시 바닷속으로 가라앉았다. 침강을 하게 되는 과정을 겪게 되었습니다. 침강을 함으로써 다시 지층이 바닷속에 들어가게 되었고, 그 바닷속에서 다시 퇴적이 시작되었었죠. 그렇게 기저여감을 사이에 두고 긴 시간 간격을 가진 면을 우리는 부정합면이라고 했었고, 이러한 것을 바로 부정합이라고 하였습니다. 부정합이란 것은 가장 큰 특징이 뭐냐면 긴 시간 간격을 가졌다. 퇴적을 하는 데 있어서 두 지층이, 부정합면을 기준으로 두 지층이 긴 시간 간격을 가진 지층이다 라는 특징을 가지고 있었습니다. 그리고 부정합임을 알 수 있는 것은 기저여감으로 알 수 있고, 첫 번째 기저여감, 두 번째 부정합면을 발견한다면 그것이 바로 부정합 지층이라는 것을 알 수 있었습니다. 자, 그림을 보면 A 지층과 B 지층이 완전히 이질적으로 생겼죠. 자, 여기 읽어보면 A 암석이 생성된 후 지각 변동을 받아서 변성이 일어나고 지층이 거의 수직에 가깝게 세워졌다. 그러니까 거의 경사부정합이라는 거예요. 지층이 원래 평행하게 쌓여야 되는데, 평행하게 쌓여야 된다는 말은 어디서 배웠죠? 자, 수평퇴적의 법칙을 통해서 우리가 배웠었죠. 수평퇴적의 법칙에 의해서 지층이 이렇게 평행하게 쌓여야 되는데, 평행하게 쌓이고 난 뒤에
지각 변동을 받아서 지층이 이렇게 세워졌고, 세워진 채로 어떻게 됐어요? 융기하여서 퇴적이 중단되었다. 그래서 침식이 되었고, 다시 침강하여서 그 위로 다시 새로운 지층, B지층이 쌓이게 되었다. 그래서 A, B 암석은 서로 인접하고 있지만 중간에 퇴적이 중단된 시기, 바로 이면 퇴적이 중단된 시기가 있고, 이 면을 바로 부정합면이라고 하고, A와 B의 관계를 부정합 관계라고 한다 라는 것을 알 수 있습니다. 자, 그래서 지사학의 법칙 5개를 배웠는데요. 자, 세 번째 말합니다. 지사학의 법칙을 공부하는 이유는 지층의 선후 관계를 알기 위함이고, 지층의 선후 관계에는 지구의 역사를 알 때 매우 중요한 요소이기 때문에 지층의 선후 관계를 우리는 배운다고 했습니다. 그리고 지사학의 법칙 말고 지사학의 원리는 동일가정설의 원리라고 해서 현재 일어난 사건이 과거에도 똑같이 일어났을 것이다 라는 것을 기본 전제로 지사학의 법칙 5개가 만들어졌음을 알면 되겠습니다. 부정의 법칙, 관입의 법칙, 동물군 천의의 법칙, 지층누중의 법칙, 수평태정의 법칙도 현재 그런 현상들이 일어나고 있으니까 동일과정성의 원리라고 포함이 될 수 있겠죠. 자, 다음 장 62페이지를 펴보도록 하겠습니다. 자, 암석과 지층의 나이를 보겠습니다. 자, 이걸 네. 자, 앞에서 배운 대로 지층이 생성된 1학년 과학국정 도우미 학생은 지금 바로 5층 교무실로 와주세요. 1학년 과학국정 도우미 학생은 지금 5층 교무실로 와주세요. 자, 앞에서 배웠다시피 지층이 생성된 순서, 자, 지층의 선후관계, 그리고 또 지금 배울 지층의 생성 시기를 알면 이를 이용하여 과거의 사건을 재구성할 수 있어 지사, 그러니까 지구의 역사를 연구하는데 매우 중요하다라고 하는 겁니다. 자, 지층이 생성된 순서는 지사학의 원리, 지사학의 법칙을 통해서 알 수 있고, 이 생성 시기를 어떻게 아는지 그것을 지금 배우는 시간을 가지도록 하겠습니다. 지사학의 법칙들을 이용하면 지층의 선후관계를 알 수 있어. 하지만 지층이 언제 형성되었는지는 알기가 어렵다는 단점이 있어요. 네. 하지만 현재 과학자들은 지층의 나이를 정확하게 계산할 수 있습니다. 구할 수 있습니다. 자, 그러면 현대의 과학자들이 어떻게 지층의 나이를 정확하게 구할 수 있는지 한번 알아보도록 하겠습니다. 자, 지층의 나이는 2가지의 나이가 있어요. 첫 번째로 상대 연령, 혹은 지층의 대비, 그 다음에 vs 절대 연령. 자, 상대 연령과 지층의 대비는 이렇게 묶어주세요. 그 다음에 절대 연령 이렇게 하나로 묶어주고, 상대 연령 지층의 대비라는 것은 무슨 말이냐면, 상대 연령부터 해볼게요. 상대 연령이란 건 무엇이냐면, 비슷한 그 근처에 상대적으로 가까운 지층 2개를 비교를 해서 그 두 지층이 중에서 무엇이 더 먼저 생성이 됐는지, 어떤 지층이 더 먼저 생성이 됐는지 파악을 하는 거예요. 가까운 두 지층을 비교를 해서. 자, 이 상대 연령으로 지층의 선후관계를 파악할 때는 지사학의 법칙을 이용합니다. 지사학의 법칙 앞에서 이용한, 봐보세요. 지사학의 법칙을 이용하여 근처 가까운 지층을 이용해서 지층들의
선후관계, 그러니까 나이를 파악하게 됩니다. 절대적인 나이는 아니겠죠. A라는 지층이 B라는 지층보다 더 먼저 쌓였다. C라는 지층이 D 지층보다 더 먼저 쌓였다. 이런 것을 안다는 게 바로 상대 연령이라는 겁니다. 자, 그리고 지층의 대비라는 말은 무슨 말이냐면 상대 연령은 가까운 지층으로 이렇게 어떤 지층이 더 먼저 쌓였냐 그걸 알아보는 것이었는데, 지층의 대비라는 것은 상대적으로 좀 멀리 떨어져 있는 두 지층을 비교할 때 쓰는 단어예요. 이해됐나요? 상대 연령이라는 것은 지사학의 법칙을 이용하면서 비교적 상대적으로 가까운 지층들의 선후관계, 어떤 것이 더 먼저 쌓였는지 확인하는 방법이고, 지층의 대비라는 것은 상대적으로 좀 멀리 떨어져 있는 두 지층을 비교할 때 사용하는 방법입니다. 자, 그러면은 상대 연령, 지층의 대비를 한번 학습해 보도록 하겠습니다. 자, 이 상대 연령이라는 것은 우리가 앞에서 배운 지사학의 법칙 5개 가지고 지층의 선후관계를 비교를 하면 되고, 이 지층의 대비라는 것은 두 가지가 있어요. 첫 번째, 암상에 의한 대비, 두 번째, 화석에 의한 대비. 뒤에서 나와요. 화석에 의한 대비. 암상에 의한 대비부터 봐보도록 하겠습니다. 자, 암상에 의한 대비. 암상이 무슨 말이냐면 암석의 특징이라고 생각하면 돼요. 암석의 특징. 암석의 특징이라고 생각하면 됩니다. 자, 읽어보면 암상에 의한 대비는 지층을 구성하는 암석의 성분, 조직, 색, 퇴적 구조 등을 조사하여 여러 지역의 지층들이 동일한 시기에 퇴적된 것인지 판단하는 방법입니다. 이때는 그림 2-15와 같이 넓은 지역에 동시에 퇴적될 수 있는 응외암층 별표 치세요. 그 다음에 육상식물이 번성한 지역에서 형성된 석탄층을 주로 이용한다. 석탄층 별표 치세요. 자, 이거는 그림으로 학습하는 게 더 낫겠네요. 자, 암상에 의한 대비. 자, 멀리 떨어진 두 지층입니다. 지금 배우는 게 지층의 대비죠. 지층의 대비에는 두 가지 종류가 있다 했고, 그 두 가지 종류 중에 첫 번째인 암상에 의한 대비를 배워보도록 하겠습니다. 자, 보면 1지역과 2지역, 그 다음에 3지역이 있어요. 이 세 지역은 상대적으로 멀리 떨어져 있는 지역인데, 자, 여러 층층이 아주 쌓여져 있죠. 이암, 삼, 여암, 석회암, 웅해암, 셰일, 이암, 여기도 옆에 다 이렇게 많이 쌓여져 있고, 그 다음에 3지역에도 이렇게 많이 쌓여져 있는데, 자, 여기서 상식적으로 생각을 했을 때 수평퇴적의 법칙에 의해서 이암은 이암끼리 연결해주고 싶고, 이렇게 연결해주고 싶고, 이렇게 연결해주고 싶고, 여감끼리 연결해주고 싶고, 이렇게 연결해주고 싶죠. 하지만 이렇게 하면 안 돼요. 왜 안 되냐면, 이암이나 퇴적암의 특징을 생각해보면 여감은 언제든지 쌓일 수 있고 이암도 언제든지 쌓일 수 있는 그런 특징을 가지고 있어요. 그런 환경만 조건이 만족이 되면. 그렇기 때문에 이암은 이암끼리 연결해버리고 여감은 여감끼리 연결해버려서 이렇게 지층의 퇴적 시기를 이렇게 같다고 놓으면 안 돼요. 그럼 뭘로 갖다가 놓아야 되냐? 바로 이렇게 특징적인 지층을 갖다고 놓아야 돼요. 왜 그러냐면 응외암은 우리가 알 수 있죠. 응외암은 어떤 퇴적물이 무엇이죠? 화산재예요. 화산재. 그렇죠. 화산재는 어떤 환경일 때 나오는 퇴적물인가요? 그렇죠. 화산활동이 활발할 때 화산재가 많이 나오죠. 자, 그러면은 화산활동이 막 중구난방식으로, 그러니까 막 일어나고 싶을 때 일어나고
막 아무 데서나 일어나고 혹은 뭐 빈번하게 일어나는 그런 이벤트는 아니잖아요. 그렇죠? 하지만 화산 폭발이 한번 크게 일어나게 되면은 화산재가 아주 넓은 지역에 퍼져서 얕게 퍼져서 쌓이게 되고 그것이 굳어져서 응해함이 만들어지는 것입니다. 그렇기 때문에 이러한 특별한 이벤트가 있는 그러한 암석인 응해암을 기준으로 층을 딱 기준을 세워버리는 거예요. 그렇기 때문에 선을 이렇게 응해암끼리 연결해버리면 응해암이 만들어진 이 지층은 같은 시기의 층이다. 같은 시기에 있는 층이다라고 해버리는 거예요. 그러면은 응해암들을 딱 연결해버리면 응해암 위에 뭐가 있어요? 석회암이 있죠. 1지역에 석회암, 2지역도 석회암 있고 3지역도 석회암 있죠. 석회암도 자동적으로 이렇게 연결이 되는 거죠. 그죠? 이 석회암들은 같은 시기에 쌓였다는 겁니다. 자, 그 위에 여감도 자동으로 이렇게 연결이 되죠. 그죠? 이렇게 연결이 돼버리고, 자, 그 위에 사암이 있죠. 사암이 있지만 이 지역에는 사암이 없네요. 어떻게 된 걸까요? 네, 1지역에서는 사암이 쌓일 수 있는 환경이었지만 이 지역에서는 사암이 쌓였을 수도 있고 안 쌓일 수도 있고, 안 쌓였다면 없는 거니까 맞는 거고 당연한 거고, 만약에 쌓였었더라면 쌓였지만 풍화 침식에 의해서 사라졌다, 그 지층이 사라졌다고 이해할 수 있습니다. 그러니까 여기에 있던 사암층이 풍화 침식에 의해서 사라져버렸다라고 이해할 수 있는 겁니다. 그 다음에 3지역의 사암 보이죠? 그렇죠? 자, 이런 식으로 쌤이 지금 이렇게 하는 것이 바로 지층의 대비라는 거예요. 자, 나 응해암 밑에 층도 볼까요? 셰일 이렇게 있네요. 그리고 밑에 이암이 있어야 되는데 없죠? 있어야 되는데 없는 거예요. 이런 없는 것을 바로 결층이라고 합니다. 자, 알아두고요. 자, 이렇게 선생님이 이렇게 한 것을 바로 지층의 대비라고 하는 건데, 키포인트가 뭐였죠? 키포인트? 바로 응해암층을 찾는 것이었어요. 응해암층을 찾는 거였어요. 바로 이렇게 응해암층을 기준으로 잡아서 응해암층을 기준으로 여러 지층의 대비를 했었죠. 바로 이러한 응해암층을 바로 키베드라고 합니다. 키베드. 한국말로 건층이라고 합니다. 건층. 열쇠가 되는 층이라 해서 건층이라고 합니다. 뒤에 나와요. 앞에 나왔어요. 이렇게 넓은 지역에 분포하여 지층 대비의 기준이 되는 층을 건층이라고 한다. 자, 건층은 또 응해암층이나 또 뭐가 있다 했죠? 석탄층. 석탄층도 뭐예요? 육상식물이 번성한 지역에서 화석이 되지 못하고 에너지 연료가 돼버리는 거죠. 자, 이러한 석탄층도 건층이 될 수 있다고 합니다. 자, 그래서 여러분들이 외워야 될 게 뭐예요? 건층은 바로 응해암층과 그 다음에 석탄층이라고 외워야 되겠죠. 석탄층. 자, 여러 지층이 있겠지만 이런 응해암층과 석탄층을 찾아서 기준을 딱 잡고 이것이 같은 시기에 퇴적된 지층이구나, 그래서 위아래로 비교를 하면 그러한 행위가 바로 지층의 대비가 되는 것입니다. 자, 암상에 의한 대비 여기까지 하겠습니다. 자, 그 다음은 화석에 의한 대비예요. 화석에 의한 대비. 자, 화석에 의한 대비도 꽤나 멀리 떨어진 지층들을 대비할 수 있는데요. 멀리 떨어진 지층이라고 많이 나오죠. 멀리 떨어진 지층. 자, 화석에 의한 대비를 봐보도록 하겠습니다. 자, I1지역에서는 삼엽층이 나왔고 2지역에서도 삼엽층이 나오는데 층이 있네요. 3지역에서도 삼엽층이 나왔어요. 자, 이렇게 삼엽층이 나온 층만 이렇게 연결을 해서 같은 시기에 쌓였다라고 생각을 하는 거예요. 자, 보면은 1지역을 보면 삼엽층이 있는 층이 G와 M과 같은 높이에 있죠. 그런다고 해서 A, G, M이 같은 시기에 쌓였다라고 할 수는 없는 거예요.
왜냐하면 각종 지각 변동을 받아가지고 지층의 높이가 바뀌었을 수도 있는 거거든. 그리고 그 지역의 특성에 따라서 애초에 지층이 쌓인 높이가 다를 수도 있는 거잖아요. 그렇기 때문에 그 지층 안에 포함되어 있는 생물을 가지고 판단을 하는 거예요. 자, 이 삼엽충은 언제 살았던 생물이죠? 바로 고생대에 살았던 생물입니다. 이 고생대에 살았던 생물이니까 고생대 때만 살 수 있었던 거예요. 그렇죠? 자, 그리고 보면 물론 1지역은 삼엽충이 가장 높은 위치에 있지만 2지역, 3지역을 보면 삼엽충이 상대적으로 낮은 위치에 있네요. 자, 그럼 볼까요? 이 지역의 위를 쭉 올라가다 보면 화폐석 보이죠? 화폐석. 화폐석은 참고로 언제 살았던 생물이라고 알고 있나요? 신생대예요. 신생대. 고생대가 먼저인가요? 신생대가 먼저인가요? 고생대가 먼저죠. 그렇죠. 이 가운데, 그럼 이건 뭘까요? 공룡 이빨이에요. 공룡 이빨은 언젠가요? 중생대예요. 중생대. 자, 그러니까 삼엽충은 고생대, 공룡 이빨은 중생대, 화폐석은 신생대. 고생대, 중생대, 신생대 지층이 다 모여 있는 거예요. 이 지역에서는. 근데 1지역은 뭐예요? 고생대가 끝이야. 그리고 위에 이렇게 물결 표시 나온 거 보이죠? 여기도 물결 표시가 있네요. 이것은 뭐냐면 부정합이라는 뜻이에요. 부정합면. 부정합면이에요. 그러니까 지금 1지역은 부정합면이 위에 노출되어 있는 상태. 자, 더 이상 퇴적이 안 되고 있다는 소리겠죠. 자, 그리고 2지역을 보면 아주 차곡차곡 꾸준히 착실하고 성실하게 퇴적이 됐다는 걸 알 수 있고, 3지역을 보면 어때요? 3지역을 보면, 자, 고생대에 쌓이긴 쌓였는데 2지층과 1지층에 삼엽충이 퇴적된 지층보다 좀 다른 모양이죠. 다른 모양이에요. 그래도 삼엽충이 살았잖아요. 그러니까 같은 시대에 퇴적이 됐다는 걸 알 수 있다는 거예요. 고생대 때 퇴적이 됐다는 걸 알 수 있다는 겁니다. 자, 그다음에 PON 넘어가서 M까지 가면 뭐예요? 신생대죠. 신생대. 뭘 보고 알아요? 화폐석을 보고. 그럼 뭐가 빠졌어요? 중생대가 빠졌잖아요. 중생대. 바로 이 중생대가 빠졌다는 게 이 부정합의 존재와 일맥상통하는 거예요. 부정합이라는 것은 뭐예요? 긴 시간 간격이 있다는 거잖아요. 그러니까 중생대 동안에 퇴적을 안 받았다, 퇴적이 안 됐다라는 거예요. 중생대 동안. 바로 고생대에서 신생대로 넘어가잖아요. 자, 그것을 부정합면을 보고 알 수 있다는 겁니다. 자, 선생님이 설명을 대단히 좀 어렵게 한 것 같은데 여러분들 다 이해할 수 있죠. 그렇게 어렵지 않은 개념입니다. 이것은 솔직히 문제 한두 개만 풀어보면 다 이해돼요. 자, 이렇게 해서 화석에 의한 대비까지 해서 지층의 대비를 끝내도록 하겠습니다. 방금까지 한 게 뭐냐면 우리는 오늘 시간 동안 아직 끝난 거 아니에요. 오늘 시간 동안 지사학의 원리, 그러니까 동일과정설 지사학의 원리를 바탕으로 해서 지사학의 법칙 5개가 나왔다는 걸 알았어요. 지사학의 법칙 5개 외워야 됩니다. 자, 노트를 해서 알아보도록 하죠. 아니다, 이거는 오늘 마지막 시간에 총정리할 때 하겠습니다. 자, 이렇게 해서 지층에 대비했고, 상대 연령은 언제예요? 상대 연령 아까 했어요. 상대 연령은 지사학의 법칙을 가지고 한 게 상대 연령을 하는 거, 상대 연령이란 거예요. 아주 인접해 있는 두 지층의 선후 관계를 파악하는 걸 상대 연령이라고 하는 겁니다. 자, 그 다음에 오늘 마지막 시간인 절대 연령을 보도록 하겠습니다. 절대 연령. 자, 절대 연령도 중요해요. 오늘 배운 건 진짜 시험에 매우 잘 나오고 매우 중요합니다. 하지만 쉬워요. 그러니까 여러분들이 공부하기 쉽겠죠. 그리고 점수를 잘 딸 수 있겠죠. 오늘 배운 것들을 놓치지 않는다면. 자, 절대 연령을 배우도록 할게요. 절대 연령은 아까 상대 연령에 대비되는 개념으로서, 상대 연령은 서로 다른 두 지층을 비교해서 무엇이 더 먼저인지만 알면 되는 것이었잖아요. 절대 연령은 뭐냐면 두 지층 그런 거 필요 없어. 그냥 독립적으로 그 지층 딱 한 개만 있어도 돼. 자, 한 개가
그 지층의 절대적인 나이가 몇 살인지 그걸 아는 것이 바로 절대 연령이라는 거예요. 자, 이걸 어떻게 알까요? 지층이 언제 태어났는지는 모르는데, 자, 과학자들은 그것을 해냈습니다. 자, 체크하세요. 절대 연령이라고 한다. 암석의 절대 연령은 방사성 동위원소의 반감기를 이용하여 계산할 수 있다. 방사성 동위원소의 반감기를 이용하여 계산할 수 있다. 이걸 외워야 됩니다. 자, 방사성 동위원소가 무엇이냐? 방사성 동위원소는 쉽게 말해서 방사선을 방출하는, 잠시만요. 방사성 동위원소라는 것은 무엇이냐면 방사선을 방출하는 원소들을 말하는 거예요. 그런데 뭐 좀 깊이 들어간 내용이긴 한데, 뭐 탄소가 있어요. 탄소가 이해리베 비시, 그러니까 6번이죠. 6번인데 6번이란 말이 무슨 말이야? 양성자가 6개 있다는 소리예요. 근데 6번인데 질량수가 막 1, 7, 8 막 이렇게 된 거 있는 거야. 이게 무슨 말이냐면 중성자가 많다는 소리예요. 중성자가. 너무 딥하게 들어가나요? 자, 이거는 없었던 걸로 하겠습니다. 그냥 문과 계열의 학생들도 있으니까 이런 거 몰라도 될 것 같아요. 자, 어쨌든 방사성 동위 원소라는 것은 방사선을 내뿜는 원소라는 건데, 이러한 방사성 동위 원소들은 특징을 가지고 있어요. 시간이 지나면 바뀌어요. 뭘로 바뀌냐면 자원소로 바뀌어요. 갑자기 무슨 소리예요? 자, 원래 방사성 동위 원소를 뭐라 그러냐면 모원소라고 해봅시다. 모원소는 뭐냐면 어미 모자를 쓴 거예요. 그러니까 엄마 원소라는 거예요. 엄마 원소. 이 모원소가 반감기, 그러니까 시간이 지나면 자동적으로 자원소로 바뀌게 됩니다. 자원소로 바뀌게 돼요. 예를 들어서 설명을 할게요. 자, 이 표를 보면 모원소라고 나와 있는 게 여러 가지 있네. 우라늄, 칼륨, 루비디움, 탄소가 있는데, 탄소를 볼게요. 탄소. 자, 탄소를 보면 어때요? 반감기가 뭐라고 나와 있어요? 5730년 이라고 나와 있죠. 자, 이게 무슨 말이냐면, 만약에 탄소가 만약에 10개 있어. 탄소가 만약에 10개 있다고 칩시다. 탄소가 만약에 10개 있는데, 이게 만약에 5730년이 지났어. 그러면은 이 탄소는 모원소겠죠? 모원소. 이 탄소가 방사성 동위 원소야. 이 모원소인 탄소가 10개 있다고 쳤을 때 5730년이 지나면 어떻게 되냐면 자원소로 바뀌었겠죠. 자원소인 질소로 바뀌는데 몇 개로 바뀌냐면 5개 플러스 탄소 5개 이렇게 되는 거예요. 자, 이게 무슨 일이 일어난 걸까요? 자, 방사성 붕괴를 함으로써 이 모원소가 방사성 붕괴를 함으로써 질소 5개로 바뀐 거예요. 이 질소 5개를 뭐라 그러냐면 자원소라고 했죠. 자원소가 됩니다. 왜냐면 엄마에서 자식이 됐다 그 말이에요. 5개로 바뀌고, 바뀌지 않는 탄소 5개가 있는 거야. 그러니까 5개 더하기 5개 하면 10개가 딱 되는 거죠. 그죠? 이것을 뭐라 그러냐면 바로 이 기간을 뭐라 그러냐면 우리는 반감기라고 하는 거예요. 반감기. 다시 설명해 볼게요.
자, 탄소 만약에 10개가 있다고 칩시다. 탄소 10개. 이 탄소는 방사성 동위 원소야. 방사성 동위 원소가 시간이 지나게 되면 자동적으로 모원소에서 자원소로 바뀌게 되는데, 이러한 것을 바로 방사성 붕괴라고 하고, 자원소로 바뀐 걸 봤을 때 탄소 10개가 자원소 5개, 자원소 5개, 그리고 나머지 바뀌지 않는 탄소 5개 합쳐서 10개가 되겠죠. 이때까지에 걸린 시간이 바로 5730년이었다는 거야. 자, 이 시간을 바로 반감기라고 하는 거고, 왜 반감기냐? 이름이 절반으로 줄었잖아요. 절반으로. 지금 모의고사라서 종이 계속 치네요. 자, 뭐가 절반으로 줄었어? 모원소 탄소가 5개로 줄어들었잖아요. 5개로. 그래서 반감기, 반이 되는 기간, 반감기라고 하는 거예요. 자, 계략적인 설명을 했고요. 읽어보면 이제 알 겁니다. 선생님이랑 같이 읽어보겠습니다. 자, 방사성 동위원소, 모원소는 처음에 있었던 탄소 10개는 외부 온도나 압력 조건에 관계없이 항상 일정한 비율로 붕괴하여 안정한 원소로 변한다. 이 안정한 원소를 뭐라고 한다? 자원소라고 한다. 불안한 원소를 뭐라고 한다? 모원소라고 한다. 자원소라고 한다. 이 자원소가 뭐다? 질소. 근데 몇 개? 5개. 왜냐면 방사성 동위원소 탄소가 붕괴하여 처음 양의 절반으로 줄어드는데 걸리는 시간을 반감기라고 하는 거니까. 이게 무슨 말인지 알겠죠? 이걸 통해서 과학자들은 암석의 절대 연령을 계산해내는 거예요. 자, 어떻게 계산했을까요? 볼까요? 자, 이 그래프 중요합니다. 이 그래프. 자, 모원소의 비율 100%. 그러니까 처음에는 모원소만 있겠죠. 탄소 10개만 있겠죠. 그러다가 시간이 지나, 쉽게 말해서 5730년이 아니라 5000년이라고 해볼게요. 5000년이라고 가정을 하고, 자, 여러분 이 그림도 그려 넣으세요. 자, 색칠된 게 탄소야. 탄소가 있어. 근데 5000년 뒤에는 어떻게 돼요? 5000년 뒤에는 불안한 모원소가 안정한 자원소로 방사성 붕괴를 함으로써 바뀌게 된다 그랬죠? 자, 이렇게 5000년 후 이렇게 돼요. 자, 이게 탄소고 이게 질소가 되겠죠? 그죠? 그리고 또 5000년이 지났어. 그럼 어떻게 돼요? 이 불안한 탄소 모원소가 또 절반으로 줄어들겠죠? 어떻게 될까요? 이렇게 줄어들겠죠. 이렇게. 자, 그럼 이게 다 뭐야? 질소야, 질소. 그쵸? 또 5000년이 지났어. 또 5000년이 지나면 어떻게 될까요? 이렇게 절반의, 원래 있던 개수의 절반, 여기 절반의 절반, 이 절반의 또 절반, 이렇게 됐죠? 5000년이 지났으니까. 이렇게. 자, 그러면은 한번 수학적으로 비율을 따져보자고요. 새로 생성된 광물에는 모원소만 들어있다. 그러니까 모원소 처음에 100%죠. 100% 10개. 그러다가 반감기 횟수, 한 번 딱 지났어. 그럼 어떻게 돼요? 절반으로 줄어들겠죠? 절반이니까 여기가 50이죠. 50. 절반 딱 줄어들고, 모원소 비율 50. 그리고 반감기가 한 번 더 돼. 그러니까 반감기 두 번째. 그러니까 여기야. 어때요? 원래 갖고 있던 곳에서 또 절반. 그러니까 몇 퍼센트라고 할 수 있어요? 지금 이건 몇 퍼센트인가요? 이 부분이 전체 몇 퍼센트야? 25%죠? 25%. 전체의 25%잖아. 4분의 1이니까.
그러니까 당연히 여기가 25%죠. 25%. 그죠? 그 다음에 거기에 또 절반. 여기 이렇게 몇 퍼센트. 거기에 또 절반. 이게 몇 퍼센트. 이렇게 해서 반감기 횟수가 지나면 지날수록 어떻게 돼요? 모원소가 줄어들고 자원소가 증가한다. 이 비율은 여러분들 알겠죠? 어떻게 되는지 볼까요? 자, 반감기가 1회 지나면 몇 대면? 1대1. 1대1이잖아. 1대1. 자, 2회 지나면 1대3이래. 어때요? 3개 있죠? 하나, 둘, 셋. 3대1. 그죠? 그 다음에 여기 3회 지나면 한 번, 두 번, 세 번 지났죠? 3회 지나면 어때요? 7대1. 7대1인지 볼까요? 이렇게. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 7대1. 모원소와 자원소와 모원소의 비율 7대1. 이게 됐죠? 야, 선생님이 이렇게 여러분들 얼굴 안 보고 직접 혼자서 이렇게 설명하려니까 되게 힘드네요. 칠판을 보고 여러분들이랑 소통하면서 설명을 하면 훨씬 더 잘하고 여러분들 이해도 쉬울 텐데 너무 안타깝습니다. 그래도 무슨 말인지 알겠죠, 여러분? 그렇게 어려운 개념 아니에요. 말로만 설명하려니까 되게 어렵네요. 자, 그렇게 해서 여러분들 이 64페이지와 65페이지를 반드시 64페이지와 65페이지를 반드시 해보길 바랍니다. 왜 해보냐면 바로 이러한 형태로 수행평가를 제출할 것이기 때문입니다. 자, 이렇게 수행평가에 대한 소개를 하겠습니다. 여러분들 수행평가 수행 29일부터 3일까지, 그러니까 여러분들 학교 나오는 주 있잖아요. 다음 주 말고, 그러니까 이 영상이 나갈 때쯤엔 이번 주겠네요. 그러니까 이번 주 온라인 수업 기간 말고 바로 이 다음 주 29일부터 3일 동안 여러분들이 나오는 첫 시간에 수행평가를 보겠습니다. 자, 범위는 어디냐면, 수행평가의 범위는 어디냐면 지사하기 법칙 59페이지부터 66페이지까지 수행평가 범위는 59페이지부터 66페이지까지로 하겠습니다. 자, 모두 적어 놓으세요. 따로 공지사항도 올릴게요. 온라인 클래스에다가. 자, 어떤 스타일로 나올 거냐? 바로 이 64에서 65페이지 이러한 스타일로 낼 거예요. 그렇기 때문에 여러분들 반드시 64페이지, 65페이지 학습을 하고 빈칸까지 채워 놓은 다음에 친구들이랑 한번 공부를 한번 해보세요. 머리 맞대고. 알겠죠? 이 수행평가에 대한 공지는 따로 문자, 카톡, 그 다음에 온라인 클래스 공지사항에 공지를 하도록 하겠습니다. 자, 이렇게 해서 이제 마무리 다 돼갑니다. 반감기에 대한 내용이 이제 또 나오는데, 반감기를 통해서 암석의 나이를 구할 수 있는 건 한계가 있어요. 어떤 한계가 있는지 한번 알아봅시다. 방사성 동위 원소를 가지고 있는 광물은 모든 종류의 암석에 포함될 수 있다. 방사성 동위 원소가 무슨 말이냐면 방사선을 내는 동위 원소. 그러니까 탄소더라도 중성자의 개수가 다른 탄소 몇 개가 있어요. 그 우라늄도 우라늄 한 개만 있는 게 아니라 방사선을 내는 여러 가지 우라늄 원소가 몇 개 있어요. 그런 것들을 이제 모아서 방사성 동위 원소라고 하는 거예요. 그러한 것들이 모원소가 되어서 불안해가지고 자원소로 바뀌는 과정이 있고, 여러분들은 그걸 배운 거예요. 그러한 기간 중에서 모원소가 절반이 되는 그런 기간을 반감기라고 배운 거예요. 하지만 방사성 동위 원소 자료를 이용해 구한 절대연령은 모든 암석의 생성 시기를 나타내지 않는다. 한계를 말하는 거겠죠. 어떤 암석만이 방사성 원소로 절대연령을 구할 수 있을까요? 바로 그건 화성암이에요. 화성암. 별표 치세요. 화성암이에요. 왜 화성암이냐면
방사성 동위 원소라는 것들은 시간이 지나면 지날수록 계속 모원소에서 자원소로 바뀌게 되잖아요. 그렇죠. 그런데 퇴적암 같은 걸 예를 들어보자고요. 퇴적암 같은 거. 퇴적암 같은 거는 여러 가지의 그런 광물과 암석이 퇴적이 돼서 모여서 만들어진 암석인데, 생각을 해보세요. 만약에 어떠한 광물이 1억 년 전에 만들어졌어. 근데 얘가 퇴적이 5,000년 전에 됐대. 그러면은 시간은 어떻게 될까요? 광물이 1억 년 전에 만들어졌으니까 이 광물에 포함되어 있던 모원소들은 1억 년 전부터 계속 방사성 붕괴를 하면서 자원소들을 생산해냈을 거 아니야. 하지만 퇴적은 5,000년 전부터 됐잖아. 그럼 이 퇴적암의 나이는 몇 년이에요? 5,000년이죠. 이 퇴적암의 나이는 5,000년이죠. 하지만 광물을 가지고 절대 연령을 계산했더니 나이가 1억 년이 나왔어요. 그러면 이건 맞은 거야, 틀린 거야? 틀린 거죠. 왜냐하면 광물이 생성된 나이는 1억 년 전인데 이 광물들이 모여서 퇴적이 된 시기는 5,000년 전이잖아요. 그렇기 때문에 퇴적암의 나이는 이 절대 연령 방사성 동위 원소를 가지고 나이를 계산할 수가 없는 거예요. 정확하지 않으니까. 퇴적물의 종류에 따라서 다 나이가 다르게 나오겠죠. 그렇죠? 그 말이 여기 써져 있는 겁니다. 하지만 퇴적암의 경우에는 퇴적물이 기원한 암석의 절대 연령이 측정된다. 그러니까 기원한 암석, 퇴적물을 이루고 있는 광물들의 절대 연령이 측정된다. 퇴적암이 측정되는 게 아니라 퇴적암을 이루고 있는 퇴적물들의 나이가 측정이 된다라는 말입니다. 그렇기 때문에 이렇게 측정한 절대 연령은 퇴적암의 퇴적 시기에 상한선을 지지한다. 그러니까 상한선, 최대 리미트. 광물들이 만들어진 것보다 더 오래된 퇴적암은 없겠죠. 퇴적물보다 나이가 오래된 퇴적암은 있겠어요? 없겠죠. 그렇기 때문에 상한선. 자, 변성암의 경우도 마찬가지예요. 변성암의 경우에도 방사성 동위원소는 변성암의 생성 시기, 그러니까 운이 좋다면 변성이 될 때 나온 이 나이가 광물이 만들어진 시기. 그러니까 이걸 이해하려면 사실 이 부분을 이해를 해야 돼요. 이 부분을. 왜 이 부분을 이해를 해야 되냐면, 변성암이라는 것은 열과 압력이 필요하죠. 열과 압력이 필요해요. 이 열과 압력이 갑자기 왜 나오냐면, 방사성 동위 원소라는 것들의 특징은 뭐냐면 모원소끼리만 모여져 있어야 돼요. 모원소끼리만. 자원소가 하나라도 있으면 안 돼. 모원소끼리만 모여져 있어야 돼요. 근데 모원소끼리 모여져 있으려면 어떻게 해야 되냐면 광물이 열을 받아가지고 녹아야 돼요. 녹아서 다시 그 광물을 만들어야 돼요. 마그마 상태였다가 다시 굳게 되면, 그러니까 마그마 상태였다가 굳을 때 모원소끼리 뭉쳐지는 특징이 있어요. 눈치 빠른 학생들은 이게 지금 선생님이 무슨 말을 하는지 알 거예요. 마그마가 굳을 때 모원소끼리만 뭉쳐지게 된단 말이에요. 광물을 만들 때 모원소끼리만 뭉쳐진단 말이야. 그때부터 반감기가 시작이 되는 거예요. 그때부터. 그렇기 때문에 화성암에서만 방사성 동위원소를 가지고 절대 연령을 측정할 수 있는 거예요. 근데 변성을 보자고요. 변성암은 이미 만들어진 광물들이 열과 압력을 받는다는 말이야. 이미 만들어진 광물들이 열과 압력을 받아서 혹시나 해서 혹여라도 그 열과 압력 때문에 녹아버렸어. 녹아서 마그마가 돼버렸어. 녹아서 마그마가 되었고, 그것이 다시 굳어져서 다시 모원소끼리 뭉쳐졌어. 그때는 변성암의 생성 시기가 이 절대 연령으로 구한 나이와 같겠죠. 그렇죠. 그렇게 되면 운이 좋게도 변성암의 나이와 절대 연령의 나이가 같을 거야. 그럼 변성암의 나이가 정확히 나왔겠죠. 하지만 그렇지 않을 수도 있단 말이야. 그렇지 않을 수도 있어.
그게 언제냐면 방사성 동위원소 광물이 변성된 후 냉각된 시기를 나타낸다. 그러니까 원래부터 변성함이었다가 다시 변성작용을 받아서 다시 굳어지면 어떻게 될 거예요? 그럼 이 변성함의 나이는 어떻게 돼요? A라는 변성함이 있고 A라는 변성함이 만들어졌었는데 열과 압력을 받아서 녹았어. 일부 광물이 녹아가지고 다시 모원소끼리 뭉쳐진 거야. 그렇게 해서 이 모원소끼리 뭉쳐졌다가 다시 반감기가 또 시작돼. 그러니까 리셋이 되는 거야. 리셋이 돼버렸어. 그러면 이 변성함의 나이는 어떻게 측정을 할 거예요? 그쵸? 알 수가 없겠죠. 그쵸? 그렇기 때문에 화성암을 가지고 절대 연령을 구하는 것이고 퇴적암과 변성암으로는 힘들다, 구하지 않는다, 그런 의미입니다. 자, 쌤이 방금 어렵게 설명하는 것이 바로 이 여기 핵심 영양 기르기, 새로운 화성암, 새로운 방사성 동위원소 시계 얘기가 나와 있습니다. 여기에 나와 있어요. 꼭 읽어보기 바랍니다. 시험에는 출제하지 않습니다. 시험에는 출제하지 않지만 방사성 동위원소를 이해함에 있어서 반드시 필요한 개념이니까 꼭 읽어보고, 자, 오늘은 여기까지 하도록 하겠습니다. 고생 많았습니다.